이거 뭐예요? 이거 신발이에요. 신발. 하나, 둘. 한 켤레. 두 개의 한 켤레. 신발을 신어요. 신발을 신어요. 왼발. 오른발. 신발을 벗다. 왼쪽. 신발을 벗다. 이거 뭐예요? 운동화예요. 운동화. 하나, 둘. 한 켤레. 오른발. 운동화를 신어요. 운동화를 신어요. 끈을 묶어요. 운동화 끈을 묶어요. 왼발. 운동화를 신어요. 운동화 끈을 묶어요. 운동화 끈을 묶어요. 운동화 끈을 묶죠? 운동화 끈을 묶죠? 운동화 끈이 있는줄 몰랐어요.